హాయ్ హలో అందరికీ. ఈరోజు మనం పాలిష్ సెకండ్ కోట్ అండ్ ఫైనల్ కోట్ ప్రాసెస్ చూద్దాం. లాస్ట్ వీడియోలో ఫస్ట్ కోట్ కంప్లీట్ అయింది. సెకండ్ కోట్ స్ప్రే కొట్టాలి. పాలిష్ కలిపే ప్రాసెస్ ఫస్ట్ కోట్ అయినా, సెకండ్ కోట్ అయినా, టాప్ కోట్ అయినా కలిపే ప్రాసెస్ ఒకేలా ఉంటుంది. దీన్ని మనం బ్రష్తో వేయచ్చు, స్ప్రే కూడా చేయొచ్చు. సెకండ్ కోట్ కంప్లీట్ అయిన తర్వాత మళ్ళీ ఒకసారి డ్యామేజ్లు చూసుకొని వాటిని వుడ్ ఫిల్లర్తో నీట్గా నింపాలి. డ్రై అయిన తర్వాత 220 శాండింగ్ పేపర్తోని నీట్గా పేపర్ కొట్టాలి. డోర్స్ క్లీన్ చేసి ఫైనల్ కోట్ నీట్గా స్ప్రే చేయాలి. ఫైనల్ కోట్ తర్వాత డోర్స్ ఇలా ఉన్నాయి. నచ్చితే లైక్ చేయండి. బాయ్ అందరికీ.